যাইবায়, দেখবায় নি কিতা বুলে, বিয়ার দিন সকালে কইন্যা বেটিরে মৌলভীবাজারো নিয়া বড় এক পীর সাবর গেছে তওবা করাইয়া দিছে। কিতা করবা বুলে, বিউটি পার্লারর পীর সাবে তওবা করাইয়া দিছে। নাউজুবিল্লাহ কউক্কা। কউক্কা, হাছা কইছি না মিছা কইছি? অউ যে মহিলারে নিয়া সাজাইয়া লইয়াও, ঈদে লইয়াও, যে মহিলা সাজো বইন, ও মা, তুমার উদ্দেশ্য কিতা? স্বামী দেখাইতায়, স্বামী দেখাইলে ঠিক আছে, তবে এর বাদেও সাজসজ্জার একটা নিয়ম থাকতে অইবো। আঙ্গুলর নখুর মাঝে, পাওর নখুর মাঝে এমন কুনু বিষয় লাগাইল যাইতো নায়। নখ polish, nail polish আর যেটা হোক, যেটা রং পেইন্ট আছে, ইটা লাগাইল যাইতো নায়। কেনে? এই নখুর মাঝে রং লাগাইল থাকতে অজু অইতো নায়। অজু না অইলে আমার বইনর সংসার জীবনে গিয়ালে যখন গোসল ফরজ অইবো, গোসল অইতো নায়। আর গোসল না অইলে ই সংসার একটা অপবিত্র অইবো, নাপাক অইবো। আর ই ঘরর মহিলার ঘর তনে পুরুষ মহিলা সংসার জীবন নাপাক অইবো। আর ই পুরুষ মহিলা জিন্দেগি কাটাইয়া যে সন্তান অইবো, অগুও নাপাক। ঠিক নি নাকি? এক। দুই নম্বর অইলো যে সাজসজ্জা করাইন, 100-র মাঝে 99.5 গুর সাজসজ্জার উদ্দেশ্য দামান দেখানি নায়। বরযাত্রী যেটা জুয়ান অকল যাইন, অটা জুয়ান অকলরে তাই সৌন্দর্য দেখাইতো। মাতো না কেনে, ঠিক নি না? ঠিক না? অউ যেন দেখাইরায়, কসম আল্লাহ, তুমি এক মহিলা, লক্ষ লক্ষ মানুষরে আইজকে তুমি দুজখি বানাইরায় বুলে, লক্ষ লক্ষ কিলা? এক বিয়াত তো 400-500 বা 1000 মানুষ তার মূলে জি অয়। 1000 মানষে 1000টা মোবাইল লইয়া দেয়া যদি অউ বেটি অগুর ছবি তুলে, তুলে নি ছবি? পাত্তা নাই তো। বিয়া সেন্টারো বেটিন্তর ছবি তুলে না নি, কইন্যা বেটিন্তর? হে তুলিয়া খালি তার গেছে রাখইন না, সারা দুনিয়াত পাঠায়। হ্যাঁ? সারা দুনিয়াত তো সাপ্লাই করে না। আর যেগিয়ে দেখে, দেখে, আর যে তো বল্টুর বউ ঠিক আছে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। এই যে বেপর্দামির যে একটা যুগ, আমরা কয়েকটা স্টেপর মাঝে, কয়েকটা বিষয়র মাঝে বেপর্দামি দেখা যায়, এর মাঝে মারাত্মক রূপ ধারণ করি লাইছে বিয়া শাদির মাঝে। কথা ঠিক নি না? ঠিক না? আপনে একজন পুরুষ, আপনার জীবনে মনো রাখা উচিত, আপনে নবীর উম্মত হিসাবে, আপনে যখন দামান্দ অইয়া গেলা, আপনারে রিসিভ করাত জোয়ান জোয়ান ফুড়িন কেনে? হ্যাঁ যুবক, আল্লাহ খুশি করার লাগি মনে মনে প্রতিজ্ঞা নেও যে আমার বিয়ার দিন কুনু যুবতী মহিলা, যুবক কুনু, আমার কুনু বেটিন্তে আইয়া, কুনু জোয়ান ফুড়িন্তে আইয়া, আমার রিসিপশন আইয়া আমারে সেফ দিতো, ইখান আমি মানি না। সেফ দিয়া মুখুক ভরাই না আমার। আচ্ছা, না কেনে? সেফ দে, খাস দে, থু থু করে দে। এর বাদে কিতা? বুলে আরো কত খানি রইছে। দামান্দরে খানি খুয়াইয়া আনলে, জোয়ান জোয়ান ফুড়িন্তে লইয়া দামান্দর খানি লইয়া আছে। কেনে বুলে এদিন বেটিন্তর আছে না খাইলে তান হজম অইতো না, খালি বমি ভাব অইতো। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। আল্লাহ, আল্লাহ যখন আমার ভাই অকল, বন্ধু অকল, এই অইলো আমরা মুসলমান। সত্যিকার অর্থে আল্লাহরে ভয় করার দরকার আছে নি না নাই? এবার তো জুরে মাতুক্কা, আল্লাহরে ভয় করার দরকার আছে নি না নাই? আল্লাহরে ভয় করলে লাভ অইবো না অইতো নায়? আমার জীবনে যা করিয়ার ইটা রেকর্ড নি? মাতুক্কা। اليوم نختم على أفواههم وتكلمنا أيديهم। আজকে ই আত দিয়া ফটো তুলরাম, আজকে ই আত দিয়া গান বাজাইরাম, আজকে ই আত দিয়া হারাম কাম কররাম। এমন একদিন আইবো, ই আত আমার শক্তি চলতা নায়, অউ আতে আমার বিরুদ্ধে কইবা, "আল্লাহ, নিষেধ দিছি, হুনছে না, আল্লাহ, অখান করছি, হুনছে না। ও আল্লাহ, তার শরীরর মাঝে আমারে ফিট করিয়া দিছলা, আমি আতরে দিয়াউ নাফরমানি কাজ অকল করাইছে।" পাওয়ে উঠিয়া কইবা, "আল্লাহ, আমারে পাও বানাইয়া দিছলা তার বডি, গানো যাইতো, যাত্রাত যাইতো, গুনার কামো যাইতো, উষ্টা খাবাইছি যে ইবা যাইস না, এর বাদেও গেছে মাইরে।" ইলা মুসলমান আছইন না নাই? অনাই তার নিজর মনে মনে ফাসান করইন যেন এই জীবনে যা কিছু করি, সব কিছুর হিসাব একদিন কার গেছে দেওয়া লাগবো? মাতুক্কা। আর কুনু সাক্ষী লাগতো নায়। আমার বডির সাক্ষী, আমার পাওর সাক্ষী, আতর সাক্ষী, অতায় কিন্তু আমার পক্ষে বিপক্ষে কথা কইবো। আল্লায় যেন আমরা প্রত্যেকরে নেক সমুজ দান করইন, জুরে কউক্কা আমিন। আরো জুরে কউক্কা আমিন। আমার ভাই অকল, বন্ধু অকল, পর্দা নামক যে বিষয়টা, বিশাল একটা বিষয়। আমি সংক্ষিপ্ত সামান্য আপনারার সামনে তুলিয়া ধরতাম চাইছলাম যে বিষয়টা। আল্লায় আমরারে নামাজ যেলা ফরজ করিয়া দিছে, পর্দা আল্লায় কিতা করিয়া দিছে? দয়া করি জুরে কউক্কা অখানটা। পর্দা ফরজ না নফল? পর্দা ফরজ। নামাজ ছাড়লে যেলা কবিরা গুনা, পর্দা বরখেলাপ করলে অলা মাতইন না? বেপর্দামি করলে অলা কবিরা গুনা। আর বিশেষ করি মা বইন অকলরে অনুরোধ করি, মা গো, আপনে এক বইন, আপনে এক মা, আপনে ইচ্ছা করলে লক্ষ মানুষরে দুজখো নিতা পারইন। আপনে সৌন্দর্য দেখাইয়া, আপনে বেপর্দা অইয়া, আপনে অর্ধ উলঙ্গ অইয়া রাস্তাবাদি বারইবা, আপনে একজন দুজখি অইবা, কিন্তু আপনার কারণে আমার 100টা যুবক ভাই, 1 লাখটা যুবক ভাইরে, 1 লাখ মুসলমানরে আপনে দুজখি বানাইলিবা। আপনে রাস্তাবাদি আটিয়া যাইতে সময় যত মানষে আপনার বাদি চাইবো, বারবার চাইবো, সৌন্দর্য উপভোগ করবো, ই মানুষটা দুজখি অইবো। এরদায় অনুরোধ করবো, মা গো, আল্লারে ডরাও, আল্লারে ভয় করো, কিয়ামতর ময়দানর কথা মাথাত রাখো। ই জমিনো যেন আল্লায় আমরা প্রত্যেকরে নেক সমুজ দান করইন, হালাল তরিকায় জিন্দেগি চালাইবার, আল্লারে ভয় করিয়া নবীর তরিকায় চলার তৌফিক যেন আল্লায় দেইন। কউক্কা আমিন। আরো জোরে কউক্কা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. صلى الله